기침 완화에 도움되는 음식 5가지. 오늘은 기침에 좋은 음식 5가지를 소개해드릴게요. 1. 도라지. 도라지는 기침과 가래에 좋다고 알려져 있죠. 쓴맛을 내는 사포닌 성분이 점액 분비를 촉진해 세균과 싸우는 힘을 길러주고 기관지염이나 인후염에도 효과적이니 도라지차를 따뜻하게 드셔보세요. 2. 배는 기침과 가래를 억제해주며 루테올린이 풍부하게 들어있어 비염이나 기관지염에도 효과적이죠. 목이 아플 때는 배를 끓여 배숙으로 드시면 좋답니다. 3. 무의 시원한 맛을 내는 시니그린이라는 성분이 기관지 점막을 보호해 환절기에 드시면 좋아요. 해열과 기침 완화에도 효과적이니 무국이나 무즙으로 섭취해보세요. 4. 꿀. 비타민과 미네랄이 풍부한 꿀은 기침 예방에 효과적이고 기침을 억제해준답니다. 물에 꿀을 타서 마셔보세요. 5. 유자차. 유자는 비타민C가 풍부하고 감기에 걸렸을 때 유자차를 마시면 발열과 탈수 증상을 완화시켜줘요. 리모넨 성분이 염증을 완화하고 기침을 진정시켜준답니다.